तोर नाम की कृष्णा तिरिया बापांको नाम रमेश तिरिया मांको नाम मानी तिरिया चार पंचांग कुड़िए हो जा तोर नाम हाँ मानी कितरिया माने तिरिया हो ओ अड़ा कर ओ कुछ नहीं हाँ तोर नाम लाट तिरिया बापांको नाम रमेश तिरिया मांको नाम मानी तिरिया चार पंचांग कुड़िए छचुक 24 तोर नाम अभी पिंगुआ बापांको नाम अबुगन पिंगुआ मांको नाम जमामोन पिंगुआ छचुक 24 हाँ तोर नाम तिरनत पुनः तिरिया बापांको नाम वसंत तिरिया मांको नाम विशाखा तिरिया 5 दोना 10 जा अमानतम तोर नाम राहुल मोहंतो बापांको नाम गोपाल मोहंतो मांको नाम मांको नाम এই তো ওড়ুয়া তুমি যে চতুর্থ পঞ্চম ক্লাসে তুমি বাপাঙ্কো নাম মাঙ্কো নাম জানবো টিকে না হেলা মাঙ্কো নাম কি गीता গীতা मोहंतो সেমতি কইব না জোরে কুয়া কে শুনে নাই পাউছন তোর নাম राहुल मोहंतो বাপাঙ্কো নাম गोपाल मोहंतो মাঙ্কো নাম गीता मोहंतो গীতা মহান্ত টিকে ভয়েসটাকে বাহার করব হলে সিনা হবো হেলা জোরে কইব ভিতরে কইলে কি শুনিব তোমার হেলা ছ পঞ্চাং कुड़िए ছ পঞ্চাং ছ পঞ্চাং 24 হ্যাঁ হেই পারলা নাই ছ পঞ্চাং ছকটা করনা দেখিবা चौका चौचा 5 चौका चौचा 12 चौचा 18 चौचा 24 चौपन तेरे चौचा বুঝিলা ছ পঞ্চাং কেতে चौचा चौतीस ছ পঞ্চাং पुंचा ডাকিলু পুরা ছ পঞ্চাং पुंचारी আঠটা কর ছক चौका चौचा 12 चौचा 24 चौपन तेरे হ্যাঁ কেতে चौपन तेरे বুঝিলা ডাকি করে আসবো হেলা হো চলো তোর নাম জোরে কুহ लड़का হ্যাঁ বাপাঙ্কো নাম लड़का কি लड़का ও মাঙ্কো নাম नहीं ও কালি পচার করে আসবো হেলা হ্যাঁ এই তোর নাম प्रियंका तिरिया জোরে কুহ प्रियंका तिरिया বাপাঙ্কো নাম सुपे সুপাই তিরিয়া तिरिया হ্যাঁ মাঙ্কো নাম सुरु तिरिया সুরু তিরিয়া হো তোর নাম सुनील सिंह বাপাঙ্কো নাম मंगल सिंह হ্যাঁ আর মাঙ্কো নাম दोसो सिंह তুলসী সিংহ 10 10 10 10 30 10 ষাটি 10 ষাটি 6 পঞ্চাং 30 4 পঞ্চাং 6 চুক 24 বুঝে হচ্ছে তোর নাম শক্তি মহান্ত জলদি টিকে ফটাফট কইব হেলা বড় ছড়া ফটাফট কইব না আর চিন্তা করে কইলে তো হসি দেমে হেলা বাপাঙ্কো নাম গোপাল মহান্ত মাঙ্কো নাম নিতম মহান্ত 4 পঞ্চাং কুটিয়ে 6 চুক 24 4 পঞ্চাং 30 4 পঞ্চাং 4 পঞ্চাং কুটি 20 হো ক তোর নাম রচনা তেরিয়া মাঙ্কো নাম হীরামণি তেরিয়া বাপাঙ্কো নাম জয়রাম তেরিয়া টিকে ভুল হচ্ছে তুমি কি না যেতেবেলে বাপা মাঙ্কো নামটা কহিব নাই কি শ্রীযুক্ত শ্রীমতী টিকে লগাইব হেলা শ্রীযুক্ত তোমার কি জয়রাম তিরিয়া হেলা বাপা মাঙ্কো নাম শ্রীমতী কি শ্রীমতী হীরামণি তিরিয়া বুঝি হচ্ছে কি নাই সেটা কুহন টিকে সে বাপা মাঙ্কো নাম হেলা আজকাল নাই কৌছ তথাপি সেটা শিখিতেব হ্যাঁ তোর নাম বাপাঙ্কো নাম গোপাল মহান্ত হ্যাঁ মাঙ্কো নাম গীতা মহান্ত গীতা মহা